అందరికీ నమస్కారం. మనందరికీ ప్రేగుల్లో అప్పుడప్పుడు పొట్టలో కానీ శబ్దాలు అనిపిస్తూ ఉంటాయి. డుమ్డుమనో రకరకాలుగా పేగులు కోతలు అంటారు కొంతమంది. ఈ ప్రేగుల కోతలు శబ్దాలు ఎందుకు వస్తాయి? సహజంగా అదేమన్నా రావటం అనారోగ్య లక్షణమా? అవి రాకుండా ఉంటే మంచిదా అనేది కొంతమంది అనుకుంటూ ఉంటారు. మనం తిన్న ఆహార పదార్థాలు పొట్టలోకి వెళ్ళిన తర్వాత పొట్టలో ఆహార పదార్థాలను అరిగించడానికి మన పొట్ట అంచులు అమ్మటాన్ని నుంచి హైడ్రోక్లోరిక్ యాసిడ్, గ్యాస్ట్రిక్ జ్యూసెస్ అనే 2 రకాల రసాలు వస్తాయి అన్నమాట. ఆహార పదార్థాలను అరిగించడానికి ముఖ్యంగా ఈ రసాలని కలపటం వల్లే ఆహార పదార్థాలు అరుగుతాయి. మనం రోట్లో బద్దలు వేసినప్పుడు ఆ రోట్లు ఇట్లా తిప్పినప్పుడు రాయి సందులో పప్పు పడుతున్నది కాబట్టి రాయి సందులో పడినందువల్ల నలుగుతున్నది. మరి అట్లాగే మన పొట్టలో ఆహార పదార్థాలు మెతుకులు మొక్కలు లాంటివి మనం తిన్నప్పుడు మరి అవి ఏటి సందులో పట్టడానికి ఏముండవు కదా, లోపల ఒక సంచిలో పడ్డాయి వెళ్ళి. ఈ సంచిలో పడ్డ మెతుకులు మొక్కలు పిండి పిండి అవ్వాలి, రసం అవ్వాలి. మరి ఎలా అవుతాయి పిండి పిండి రసంగా అంటే ఈ పొట్టలో ఊరే హైడ్రోక్లోరిక్ యాసిడ్, గ్యాస్ట్రిక్ జ్యూసెస్ యొక్క కలయికతో ఈ మెతుకులు మొక్కలన్నీ పిండి పిండి అయిపోతాయి. తర్వాత నిదానంగా రసంగా మారతాయి అన్నమాట. ఈ మార్పు రావటానికి ఈ రసాలు బాగా ఉపయోగపడతాయి. ఈ రసాలు పొట్టా ప్రేగుల అంచులమ్మట తయారవుతున్నాయి కాబట్టి మనం తిన్న ఆహారం పొట్టలో పడిన తర్వాత ఈ రసాలు ఆహారాలు కలవాలి. అంచునమ్మట ఉన్న రసాలు పొట్టలో పడ్డ ఆహారం మొత్తాన్ని కలవలేవు. ఎంచేత అంచులమ్మట రసం ఊరుతుంది, అంచునున్న ఆహారాలకే కలుస్తాయి, అంచునున్న ఆహారాలు అరుగుతాయి. మరి లోపలున్న ఆహారాలు ఈ రసాలు కలవాలి. అంచేత మన పొట్ట ఆహార పదార్థాలని అరిగించటానికి, ఆహార పదార్థాలు పొట్టలో నుంచి కిందకు జరిపించటానికి అరిగిన తర్వాత నిమిషానికి పొట్ట 3 సార్లు కదలికలు చేసుకుంటుందన్నమాట. పొట్ట అట ముడుచుకుని సాగటం, సంకోచ వ్యాకోచాలు చేసుకుంటుందన్నమాట. ఇది ఎలాంటిదంటే మనం కూర గిన్నెలో కూర వేస్తాం. కూర సమానంగా ఉడకాలనుకోండి, గరిటె పెట్టి కదుపుతాం. అంచునున్న కూర ముక్కలు లోపలికి వెళ్తాయి, లోపల ఉన్న కూర ముక్కలు అంచులకు వస్తాయి. మళ్ళీ 5 నిమిషాలు పోయాక మళ్ళీ గరిటె పెట్టి కదిపినప్పుడు అట్లా వస్తాయి. కూర కదిపేటప్పుడు శబ్దం వస్తుందా రాదా చెప్పండి? ఇప్పుడు బాండీలో కదిపినా, గిన్నెలో కదిపినా, వేపుడో కూర పులుసు ఏది కదుపుతున్నా గరిటె పెట్టి ఇట్లా అన్నప్పుడు మీకు శబ్దాలు వస్తూ ఉంటాయి. ఎందుకంటే అడుగు లోపలికి కదుపుతున్నారు కదా. అలాగే నిమిషానికి 3 సార్లు మన ఆహార పదార్థాలు పొట్ట ఇట్లా కదుపుకుంటుంది. అప్పుడేమవుతాయి, రసాలు ఆహారాలు బాగా కలుస్తుంటాయి. ఈ ఆహార పదార్థాలు ఇట్లాంటివన్నీ కూడా కదిలేటప్పుడు కూడా కొన్ని శబ్దాలు విడుదలవుతుంటాయి. అవే పేగులు ఇట్లా కోతలు లాంటివి. ఇదొక రీజన్, ప్రేగుల్లో కదలికలు వచ్చినప్పుడల్లా శబ్దాలు రావటం అనేది. కొంత నీళ్లు ఉంటాయి, ఆహార పదార్థాలు ఉంటాయి, ఇవన్నీ ఇట్లా అన్నప్పుడు శబ్దాలు. ముఖ్యంగా ఆహారం తినేటప్పుడు కూడా కొంత గాలి మనకు లోపలికి వెళుతూ ఉంటుందండి నోటి ద్వారా. అలాగే ఆహారాలు అరిగేటప్పుడు కూడా కొన్ని గ్యాసెస్ రిలీజ్ అవుతూ ఉంటాయి సహజంగా. ఎందుకంటే మనం తినే ఆహారాన్ని అరిగించడానికి ఉత్పత్తి అయ్యే యాసిడ్లు, గ్యాస్ట్రిక్ జ్యూసెస్, కొన్ని రకాల ఎంజైమ్స్ ఈ ఆహారంతో కలిసినప్పుడు కెమికల్ రియాక్షన్ కదా. ఈ కెమికల్ రియాక్షన్లో డైజెషన్ ప్రాసెస్లో గ్యాసెస్ విడుదలవుతుంటాయి. ఈ విడుదలైన గ్యాసెస్ మన ఆహారం తినేటప్పుడు మింగినప్పుడు వెళ్ళిన గాలి, ఇవన్నీ కూడా లోపల ఉండటం వల్ల ఈ కదిపేటప్పుడు కొన్ని గొడిబిడిగా అలా శబ్దాలు వస్తుంటాయి, గాలి వల్ల కూడా వస్తుంటాయి అన్నమాట. అంచేత ఇవన్నీ కూడా జీర్ణక్రియలో భాగాలే తప్ప నష్టమేమీ ఉండదు. అలాగే చిన్న ప్రేగుల్లో కూడా కదలికలు వస్తూ ఉంటాయి. ఆ ప్రేగుల్లో కదలికలు చిన్న సందు కదా, అది సన్న ప్రేగు. ఇక్కడ పొట్ట అంటే 2 లీటర్ల పరిమాణం గల సంచి. అట్లా ప్రేగులు చిన్న పరిమాణం గల ప్రేగుల్లో ఆహారాలు జరిగేటప్పుడు అక్కడున్న గ్యాసెస్ కూడా అట్లా శబ్దాలతో కదలికలు చేసుకుంటూ వస్తుంటాయి అన్నమాట. ప్రేగులు కోతలు ఎప్పుడన్నా మీరు పిల్లలు కానీ ఇంట్లో వాళ్ళ ఎవరి మీదన్నా పొట్ట మీద చెవు పెట్టి పడుకోండి, ఎలాంటి కోతలు ఎలాంటి శబ్దాలు వినపడతాయో. డాక్టర్లు స్టెతస్కోప్ పెట్టి ఆ శబ్దాలు అప్పుడప్పుడు అట్లా వింటుంటారు. వీళ్ళల్లో ఎట్లా ఉంది, గ్యాసెస్ ఉన్నాయా, ఎలా ఎక్కువ ఉన్నాయి తక్కువ ఉన్నాయా అనేది డైజెషన్ ప్రాసెస్ తెలుసుకోవటం కోసం అన్నమాట. అంచేత ఇవన్నీ కూడా జీర్ణక్రియలో భాగాలే తప్ప మీరు ఇవన్నీ అసలు శబ్దాలు రావట్లేదంటే కదలికలు లేకుండా ఉంటే మరి డైజెషన్ అవుతుంది కదా, నష్టం జరుగుతుందన్నమాట. అంచేత ప్రేగుల్లో కానీ పొట్టలో కానీ ఈ శబ్దాలు కానీ కోతలు కానీ
ఈ కామన్ ప్రక్రియలే ఖాళీ కడుపు మీద కూడా వస్తాయి. ఎందుకంటే ఖాళీ కడుపు మీద కూడా కొన్ని వ్యర్థాలు ఉంటాయి కదా, ప్రేగుల్లోకి చేరతా ఉంటాయి. వాటి వల్ల కొంచెం గ్యాసెస్ తయారై ప్రేగులు ఆ వ్యర్థాలని తోసేటప్పుడు కూడా కదలికలు చేసుకుంటూ ఉంటాయి. ఆ సమయంలో కూడా ఆహారం లేకపోయినప్పుడు కూడా ప్రేగుల్లో కదలికలు, కోతలు, శబ్దాలు అనేది కామన్గా ఉంటాయి. ఇది కామన్ ప్రక్రియ తప్ప అది అనారోగ్య సమస్యగా మీరు ఎవరూ గ్రహించక్కర్లా. అవి తగ్గాలని ప్రయత్నం వేరే ఏమీ చేయక్కర్లేదన్నమాట మనం. అంచేత ఇలాంటి విషయాల్లో మీకు అవగాహన ఉంటే, నాకు ఎక్కువ తేడాలు వస్తున్నాయి, ఎక్కువ శబ్దాలు వస్తున్నాయి, ఏంటి ఇంతంత కోతలకు వస్తున్నాయి, ఈ ఆహారానికి ఇట్లా ఉంది అని మీరేం అనుకోవక్కర్లేదన్నమాట. అది జీర్ణక్రియలో భాగంగా మీరు గ్రహించగలరని కోరుకుంటూ నమస్కారం.